আসসালামু আলাইকুম, ভাই বইনাইন, চাচা চাচিন, দেশ বিদেশ সবাই অকল। আপনে জানইন নি, করোনা ভাইরাস হান্তা আমরা ইউকের মাঝে প্রায় এক বছর ধরি আমরার সকল জীবন হান্তা সাতাইছইন। আর এই বেমারটা আমরা বাঙালি কমিউনিটির মাঝে বেশি প্রবলেম করছইন। পৃথিবীর মাঝে আমরা দেখরাম যে ইউরোপর মাঝে, আমেরিকা বেশি মানুষ আক্রান্ত অইয়া ক্ষতি করাইরা, জীবন হান্তে নেরগি এই দুনিয়ার থাকি। আর এখন আলহামদুলিল্লাহ একটা ঔষধ বারাইছইন, এই ভ্যাকসিন। ভ্যাকসিন হান্তা ইনশাআল্লাহ আমরা এই মহামারী থাকি আমরারে বারাইবা লাগি চেষ্টা করি দিবা ইনশাআল্লাহ। কিন্তু খালি গাঁথনি হান্তে দিলে অয় না। ভাই বইনাইন, চাচা চাচিন, আপনে সব সময় আপনে সেফ মাঝে আপনে থাকানি লাগে। 100 বছর বছর পরে একটা মহামারী অয়। আর আমরা চাইরাম যারা আমরা অউ দেশো আছি, লন্ডন মাঝে যারা আছি, আমরা সেফ ভাবে আমরা থাকতাম, আমরা চেষ্টা করি থাকমু, আমরা ভ্যাকসিন হান্তা লইমু, আমরা ফেস মাস্ক ফিনমু, আমরা ফাঁক রাখমু, আমরা মানুষে আমরার ঘরাইন্তর মাঝে দাওয়াতে দিতামও নায়। আর যারা এখন আছইন, যারা আমার মুরব্বি চাচা চাচিন, দাদা দাদিন আছইন, 80 বছর উপরে, 60 বছর উপরে, 70 বছর উপরে, আপনে অবশ্যই দিবায়, আপনে ডরাইবেন না। আমি আপনে একটা এক্সাম্পল আপনারে বুঝাই। যে সময় আমরা ভিসা কাটি সৌদি আরবে যাওয়ার, আমরা উমরা না হজে যাইবার সময়, তো অবশ্যই একটা ইয়েলো ফিভার একটা গাঁথনি তো দেওয়া লাগে। এই ভ্যাকসিন যদি দেওয়ার জন্য আমরা দেই না, তা আমরা উমরা হজর লাগি নিষেধ অইবো। তো অউ কারণে আমিও মনে করি যে এরকমের সরকার, শুধু লন্ডনের সরকার নায়, বিভিন্ন দেশের সরকার একটা আইন করাইবা যেন আপনার যদি ভ্যাকসিন থাকইন না, তা আপনার পাসপোর্টের মাঝে সিলটা দেওয়া যাইতো নায়, আপনে বিমানো উঠতায় পারতায় নায়, বিদেশ যাইবার নিষেধ করাইবা। যারা শরীলর মাঝে ক্ষতি করইন বেশি, মুরব্বি মানুষর বেশি, অবশ্যই এই ভ্যাকসিন হান্তা দেওয়ার উচিত। তো ই কুনু একটা ফেক নিউজ নায়, ই কুনু একটা বাদ জিনিস নায়, ইটা সব মানুষর সেফটি লাগি গাঁথনি হান্তে দেওয়া লাগবা। তো আপনে চেষ্টা করিয়া আপনে একটু সামনে দিয়ে আইয়া আপনে কইবেন, "জি, আমি অউ ভ্যাকসিন হান্তে অবশ্যই আমি দিমু। আমি ভ্যাকসিন দিলে আমি জানি আমার কুনু কষ্ট অইতো নায়।" আর তা কিন্তু আপনে ভ্যাকসিন হান্তে দিলে হয় না, এই বেমার হান্তে যাইতো নায়। এই ভাইরাসটা আমরার আতো থাকে, বাতাসর ভিতরে থাকে। অবশ্যই আমরা এই ভাইরাসর মাঝে সব সেফটি মেজার হান্তা নেওয়া লাগবা। ফেস মাস্ক ফিনমু, হাত সব সময় ধোয়া লাগবা, ফাঁক হান্তা রাখানি লাগবা। আমরা মানুষের ঘরাইন্তর মাঝে আমরা দাওয়াতটা আমরা দিতাম না এখনো। আমরা তো দেখছি এক রমজান গেলা, দুইটা ঈদ গেলা, আমরা সেলিব্রেট করতাম পারছিলাম না। আর এই বছরর মাঝে, 2021-র মাঝে, আমি মনে করলাম যে সমান রিস্ট্রিকশনের মাঝে থাকবো লন্ডনের মাঝে। আল্লায় জানে যেন আমরা বাংলাদেশের মাঝে অত হান্তা বেমার হান্তা বাড়াইছে না হাসরাইছে না। আমরা ইটা পরে আমরা সায়েন্সের মাঝে আমরা বুঝতাম পারমু। বা কিন্তু ইউরোপের মাঝে, আমেরিকাতে মাঝে এই বেমার হান্তা আছে অবশ্যই। আর যে সোসাইটি আমরার মাঝে আছি, আমরা অবশ্যই আমরা বেশি আমরা মিক্স করি, সবসময় আমরা যাই, সবসময় আমরা খেলাধুলা করি, বা কিন্তু আমরা এখন সেফের মাঝে থাকানি লাগবা। অবশ্যই আমরা অনেক জীবনের মাঝে কষ্ট অইছে না, but main thing অইছে গিয়া যে আমরা হেলথ, আমরা ওয়েলথ থাকি আরো দাম। যে health is wealth, আমরা সেফ ভাবে থাকমু। আর ইনশাআল্লাহ আমরা আরেকবার দেখা অইবো আপনার সাথে সামনে সামনে ইনশাআল্লাহ। সেফ ভাবে রাখউক্কা, থাকউক্কা। আসসালামু আলাইকুম।